ప్రతిదీ ఈ సృష్టిలో ఎవ్రీ సింగిల్ థింగ్ ఈజ్ మేడప్ ఆఫ్ దీస్ 5 ఎలిమెంట్స్. మనం కూడా ఒక చెట్టు పుట్ట ఎవ్రీ సింగిల్ థింగ్. మనకి గన ఈ 5 ఎలిమెంట్స్ ఇంబ్యాలెన్స్లో ఉంటే అన్హెల్తీనెస్, ఇల్నెసెస్ విల్ కమ్ అవర్ వే. మీకు ఆ సూపర్ హెల్త్ కావాలా? 360 హెల్త్ కావాలా ఇన్ ఎవ్రీ సింగిల్ లెవెల్? దెన్ మీలో ఉన్న 5 ఎలిమెంట్స్ని బ్యాలెన్స్ చేసుకోవాలి. వాట్ ఆర్ ద 5 ఎలిమెంట్స్ ఇన్ నేచర్? Sun, that is the fire element, and then air, Vayu, earth, Bhumi, water, Jala, space, Akash, Parmeshwar. So, EV 5 elements of nature.